ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. ప్రభుజీ హరే ప్రణామం. కృష్ణ, ప్రణామాలందరికీ. హరే కృష్ణ, హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ, ప్రణామాలు. హరే కృష్ణ, ప్రణామాలందరికీ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ, హరే కృష్ణ అందరికీ. సో శ్రీమద్ భాగవతం రీడింగ్. భాగవతంలో మనము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 15వ అధ్యాయము పృథురాజు ఆవిర్భవము మరియు అతని యొక్క పట్టాభిషేకము అనేటువంటి అధ్యాయము. సో ఈరోజు ఈ అధ్యాయంలోని 11, 12 మరియు 13 శ్లోకాలను చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 11వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. తస్యాభిషేక ఆరబ్ధో తస్యాభిషేక ఆరబ్ధో అభిషేక ఆరబ్ధో తస్యాభిషేక ఆరబ్ధో తస్యాభిషేక ఆరబ్ధో తస్యాభిషేక ఆరబ్ధో బ్రహ్మణైర్బ్రహ్మవాదిభిః బ్రహ్మణైర్బ్రహ్మవాదిభిః బ్రాహ్మణైర్బ్రహ్మవాదిభిః అభిషేచనికాన్యస్మై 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 ఆజహృ సర్వతో జనాః ఆజహృ సర్వతో జనాః ఆజహృ సర్వతో జనాః తస్యాభిషేక ఆరబ్ధో బ్రహ్మణై బ్రహ్మవాదిభిః
तस्याभिषेकारब्धो ब्रह्मणे ब्रह्मवादिभिः तस्याभिषेक आरब्धो ब्रह्मणै ब्रह्मवादिभिः आविशेष निकान्यस्मै आजह्रु सर्वतो जनाः आविशेष निकान्यस्मै आजह्रु सर्वतो जनाः सर्वतो तस्याभिषेक आरब्धो ब्राह्मणै ब्रह्मवादिभिः आविशेष निकान्यस्मै आजह्रु सर्वतो जनाः तस्याभिषेकारब्धो ब्रह्मणे ब्रह्मवादिभिः सर्वतो जनाः। हरे कृष्णा। बाल सरस्वती माताजी, गोपीनाथ प्रभु। तस्याभिषेकारब्धो ब्राह्मणै ब्रह्मवादिभिः अभिषेचकालस्मै आजह्रु सर्वतो जनाः। ధన్యవాదాలు. हरे कृष्ण प्रभु जी, नमस्कार मंडी। तस्याभिषेक आरब्धो ब्रह्मणे ब्रह्मवादिभिः आविशेषण निकान्यस्मै आजह्रु सर्वतो जनाः। हरे कृष्णा। వైజయంతి దేవిదాస్ మాతాజీ, శ్రీనివాస సేవిక మాతాజీ। హరే కృష్ణ ప్రభు ప్రణామాలు. తస్యాభిషేకారబద్ధో బ్రాహ్మణ బ్రహ్మవాదిభిః అభిషేషాని కాన్యస్మై అజహ్రు సర్వతో జనః. ధన్యవాదాలు. हरे कृष्ण प्रभु प्रणाम प्रभु जी। तस्याभिषेक आरब्धो ब्रह्मवादिभिः आजाहृ सर्वतो जनाः। ధన్యవాదాలు ప్రభు। ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము చూద్దాము. తస్యా అతని, అభిషేకః పట్టాభిషేకము, ఆరబ్ధః ఏర్పాటు చేయబడెను, బ్రాహ్మణైః బ్రాహ్మణులచే, బ్రహ్మవాదిభిః వైదికానుష్ఠానమున అనురక్తులైన వారు, అభిషేష నికాని ఉత్సవ నిర్వహణకై పలు విధములగు సామగ్రిని, అతని కొరకు, ఆజహ్రు సర్వతః దిక్కుల నుండి, జనులు. బ్రహ్మవాదులకు బ్రాహ్మణులు పిదప రాజు యొక్క పట్టాభిషేకమునకై ఏర్పాట్లు కావించిరి. నుండి జనులు ఉత్సాహమున. హరే కృష్ణ ప్రభు. నాదే కాదు ప్రభుజీ, శ్రీలక్ష్మి మాతాజీ మ్యూట్ చేయండి ప్రభుజీ. హరే కృష్ణ. సమస్త దిక్కుల నుండి జనులు ఉత్సాహమునకై నానావిధ సామగ్రిని తెచ్చిరి. ఆ విధంగా
అంతయు సంపూర్ణము. హరే కృష్ణ. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ మీరు మ్యూట్ చేసుకోండి మాతాజీ. ఓకే మాతాజీ. హరే కృష్ణ. ఇంకా అన్మ్యూట్ చేసుకోకండి, మీది ఎందుకో డిస్టర్బెన్స్ వస్తుంది మాతాజీ. ఓకే ప్రభుజీ. మీరు చూడండి ప్రభు, నేను చేశాను, ఆమె చేసుకోలేదు, నేనే చేశాను, మాతాజీ చేసుకోలేదు. ఓకే ప్రభుజీ. కో హోస్ట్ లేదు ప్రభుజీ, కో హోస్ట్. ఓకే, సారీ ప్రభు, చూడలేదు. హరే కృష్ణ. చంద్రావతి మాతాజీ కూడా ఉన్నారు కదా. ఓకే, మాతాజీకి ఉంది కదా. ఉంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్లీజ్ రిపీట్. బ్రహ్మవాదులకు బ్రాహ్మణులు పిదప రాజు యొక్క పట్టాభిషేకమునకై ఏర్పాట్లు కావించిరి. సమస్త దిక్కుల నుండి జనులు ఉత్సవమునకై నానావిధ సామగ్రిని తెచ్చిరి. ఆ విధముగా సంపూర్ణమయ్యను. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 12వ శ్లోకము. హరే కృష్ణ. సరిత్ సముద్రా గిరయో సముద్రా గిరయో సరిత్ సముద్రా గిరయో నాగా గావ ఖగా మృగాః నాగా గావ ఖగా మృగాః నాగా గావ ఖగా మృగాః గావ ఖగా మృగాః ద్యౌక్షితి సర్వభూతాని ద్యౌక్షితి సర్వభూతాని యౌక్షితి సర్వభూతాని సమాజ హృరూపాయనం సమాజ హృరూపాయనం సమాజ హృరూపాయనం సరిత్ సముద్రా గిరయో నాగా గావ ఖగా మృగాః సరిత్ సముద్రా గిరయో నాగా గావ ఖగా మృగాః సర్వభూతాని సమాజ హృరూపాయనం సర్వభూతాని సమాజ హృరూపాయనం సరిత్ సముద్రా గిరయో నాగా గావ ఖగా మృగాః ద్యౌక్షితి సర్వభూతాని సమాజ హృరూపాయనం
సరిత్సముద్రాగిరయో నాగా ద్యౌతి సర్వభూతాని సమాజగృహరూపాయనం. విశాలవతి మాతాజీ, కిషన్ ప్రభు. హరే కృష్ణ ప్రభుజీ. సరిసముద్రా గిరియో నాగగావ ఖగా మృగా జైక్షి సర్వభూతాని సమాజ హృదుపాయనం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సరిత్సముద్రా గిరయో నాగా గావః ఖగా మృగాః జౌక్షితిః సర్వభూతాని సమాజహృరుపాయనం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ, రామనారాయణ చౌదరి ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సరిత్సముద్రా గిరయో నాగా గావః ఖగా మృగాః ద్యౌః క్షితిః సర్వభూతాని సమాజహృరుపాయనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. సరిత్సముద్రా గిరయో నాగా గావః ఖగా మృగాః జౌక్షితిః సర్వభూతాని సమాజహృరుపాయనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సరిత్ నదులు, సముద్రాః సముద్రములు, గిరయః పర్వతములు, నాగాః సర్పములు, గావః గోవులు, ఖగాః పక్షులు, మృగాః మృగములు, యౌహౌ ఆకాశము, ధరిత్రి సర్వభూతాని సకల జీవులు సమాజహృహు ఉపాయనం నానా విధములగు కానుకలు. భావము. నదులు, సముద్రములు, పర్వతములు, సర్పములు, గోవులు, పక్షులు, మృగములు, ఉన్నత లోకములు, భూలోకము, సమస్తేతర జీవులు తమ శక్త్యానుసారము రాజునకు నానా విధములగు కానుకలను తెచ్చిరి. హరే కృష్ణ. ప్లీజ్ రిపీట్. నదులు, సముద్రములు, పర్వతములు, సర్పములు, గోవులు, పక్షులు, మృగములు, ఉన్నత లోకములు, భూలోకము, సమస్త ఇతర జీవులు తమ శక్త్యానుసారము రాజునకు నానా విధములగు హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 15వ అధ్యాయము 13వ శ్లోకము. శోభిషిక్తో మహారాజః శోభిషిక్తో మహారాజః శోభిషిక్తో మహారాజః సువాసా సాద్వలంకృతః సువాసా
साद्वलङ्कृतः सुवासा साधलङ्कृतः सुवासा साद्वलङ्कृतः सुवासा साधलङ्कृतः पत्न्यार्चिषालङ्कृतया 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 विरेजेग्निरिवापरः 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 सोऽभिषिक्तो महाराजः सुवासा साद्वलङ्कृतः सोऽभिषिक्तो महाराजः सुवासा साद्वलङ्कृतः पत्न्यार्च्यलङ्कृतया विरजेग्निरिवापरः पत्न्यार्च्यलङ्कृतया विरेजेग्निरिवापरः మొత్తం శ్లోకం చూద్దాము. శోభిషిక్తో మహారాజః సువాసా సాద్వలంకృతః పత్న్యార్చశాలంకృతయా విరేజేగ్నిరివాపరః రామకృష్ణ శాస్త్రి ప్రభు శశికళ మాతాజీ. हरे कृष्ण प्रभु जी प्रणामालु. सोऽभिषिक्तो महाराजः सुवासास्तात्फलङ्कृतः पत्न्यार्चिषालङ्कृतया विराजेग्निरिवापरः. हरे कृष्ण प्रभु जी. हरे कृष्ण प्रभु जी प्रणामालु. शोभिषिक्तो महाराजः सुवासास्तात्फलङ्कृतः प्रत्यार्चिषालङ्कृतया विराजेग्निरिवापरः. ధన్యవాదాలు ప్రభుజీ. జయప్రద మాతాజీ సూర్యప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. శోభిషిక్తో మహారాజః సువాసా సాధ్వలంకృతః పత్న్యాశ్చిషాలంకృతయా విరేజేగ్నిరివాపరః. हरे कृष्ण प्रभु जी प्रणामालु. शोभिषिक्तो महाराजः सुवासा साद्वलङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजेग्निरिवापरः. మీనకా మాతాజీ, రాధికా మాతాజీ. हरे कृष्ण प्रभुजी प्रणामालु. शोभिषिक्तो महाराजः सुवासः साद्वालङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजेग्निरिवापरः. ధన్యవాదాలు ప్రభుజీ. हरे कृष्ण प्रभुजी धन्यवाद प्रणाम. शोभिषिक्तो महाराजः सुवासा साध्वलंकृतः
పత్న్యార్చిశాలంకృతయా విరేజేగ్నిరివాపరహం. హరే కృష్ణ ప్రభు. బృందా మాతాజీ, శోభారాణి మాతాజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. శోభిషిక్తో మహారాజः సువాస సాధ్వలంకృతः పత్న్యార్చిశాలంకృతయా విరేజేగ్నిరివాపరః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. శోభిషిక్తో మహారాజः సువాస సాధ్వలంకృతः పత్న్యార్చిశాలంకృతయా విరేజేగ్నిరివాపరః. హరే కృష్ణ మాతాజీ ప్రభుజీ ధన్యవాదాలు. యమునా మాతాజీ. హరే కృష్ణ ప్రభుజీ. శోభిషత్తు మహారాజः సువాస సాధ్వలంకృతः పత్న్యార్చిశాలంకృతయా విరేజేగ్నిరివాపరః. హరే కృష్ణ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. శోభిషిక్ సాధ్వలంకృతః శ్రీశాలంకృతయా విరేజేగ్నిరివాపరః. హరే కృష్ణ. హరే కృష్ణ. మంజరి భావదేవి దాసి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. శోభిషిక్తో మహారాజः సువాసः సాధ్వలంకృతः పత్న్యార్చిశాలంకృతయా విరేజాగ్నిరివాపరః. హరే కృష్ణ ప్రణామాలు ప్రభుజీ. హరే కృష్ణ గురూజీ. శోభిషిక్తో మహారాజः సువాసా సాధ్వలంకృతः పత్న్యార్చిశాలంకృతయో విరేజేగ్నిరివాపరః. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సహా రాజు అభిషిక్తుడై మహారాజః ఋతుమహారాజు సువాసాః శ్రేష్టమగు వస్త్రధారణము చేసి సాధు అలంకృతః ఆభరణభూషితుడై పత్న్యా భార్యతో పాటు అర్చిషా అర్చి నామధేయురాలగు అలంకృతయా చక్కగా ఆభూషితమైన విరేజే గోచరించను అగ్ని ఇవా వలే అపరః మరి ఒక. ఆ విధంగా పృథుమహారాజు వస్త్రాభూషణములతో శ్రేష్టముగా అలంకృతుడై పట్టాభిషిక్తుడయ్యను. అతడు మరియు శ్రేష్టాభరణ భూషితయగు అతని భార్య అర్చి అప్పుడు అగ్నివలె గోచరించరి. హరే కృష్ణ. ఆ విధముగా ఋతుమహారాజు వస్త్రాభూషణములతో శ్రేష్టముగా అలంకృతుడై పట్టాభిషిక్తుడై నేను అలంకృతుడై పట్టాభిషక్తుడయ్యను. అతడు మరియు శ్రేష్టాభరణ భూషితయగు అతని భార్య అర్చి ఇప్పుడు
అప్పుడు అగ్ని వలె గోచరించిరి. అగ్ని వలె గోచరించిరి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ కార్యక్రమంలో శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 15వ అధ్యాయమైనటువంటి పృథు మహారాజు ఆవిర్భావము పట్టాభిషేకము. సో ఈ క్రమంలో పృథు మహారాజు ఆవిర్భావం జరగడము, బ్రాహ్మణుల ద్వారా వేణుడి యొక్క బాహువుల నుండి పృథు మహారాజుతో పాటు అర్చిదేవి కూడా ఆవిర్భవించినటువంటిది. ఆ సందర్భంలో ఆ బ్రాహ్మణులు భవిష్యత్తును ఎరిగి అతడు విష్ణువు యొక్క అంశే అని, విష్ణువు యొక్క శక్తి ఆవేశము పరిపాలన శక్తి అని భావించారు. అదే సమయంలో అన్ని లోకాలు కూడా సంతసించినటువంటిది. ఆ సందర్భంలో బ్రహ్మదేవుడు ఇతర దేవతా శ్రేష్ఠులతో అక్కడికి వచ్చి అతని యొక్క శాస్త్ర ప్రామాణికంగా పృథు మహారాజు హస్తాలను పాదాలను పరీక్షించి ఇతడు విష్ణు భగవానుల వారి యొక్క అంశయే, ఆయన యొక్క శక్తి ఆవేశ అంశ పరిపాలన అంశయని నిర్ధారించినటువంటి సందర్భము. ఆ తదుపరి ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఈరోజు ఈ శ్లోకాలు ముఖ్యంగా ఆ పృథు మహారాజు యొక్క పట్టాభిషేకానికి ఆ బ్రాహ్మణులు ఇక్కడ బ్రాహ్మణై బ్రహ్మవాదిభిహి అంటూ చెప్పినటువంటి తస్యాభిషేక ఆరబ్ధో బ్రాహ్మణై బ్రహ్మవాదిభిహి. సో ఆ పట్టాభిషేకానికి మరి ఆ బ్రహ్మ జ్ఞానాన్ని పొందినటువంటి బ్రాహ్మణులు ఏర్పాట్లు కావిస్తూ ఉన్నారు అనేటువంటిది. అంటే ఈ శ్లోకంలో ముఖ్యంగా చెప్తూ ఉన్నటువంటి అంశాల్లో పృథు మహారాజు పట్టాభిషేకానికి ఏర్పాట్లు ప్రారంభమైనటువంటి సందర్భంగా మనము ఈ శ్లోకం చూస్తూ ఉన్నటువంటిది. తస్యాభిషేక ఆరబ్ధో, అక్కడ ఆవిర్భవించినటువంటి ఆ పృథు మహారాజుకు ఆయన అంటే ఎవరు ఇక్కడ? పృథు మహారాజు. పృథు మహారాజుకి పట్టాభిషేకం, అభిషేక ఆరబ్ధ, పట్టాభిషేకం చేయడానికి ప్రారంభం ఆ బ్రహ్మ తత్వజ్ఞానులైనటువంటి ఋషులు బ్రాహ్మణుల చేత ఆ విధంగా ఏర్పాట్లు మరి చేయడం జరుగుతూ ఉన్నది అనేటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. అభిషేషనికాని అస్మై. సో ఆయన కొరకు ఆ ఉత్సవం పట్టాభిషేక నిర్వహణ కోసం అవసరమైనటువంటి పలు విధములైనటువంటి ఆ మంగళ ద్రవ్యాలను సామగ్రిని మరి ఆ ప్రజలు అన్ని దిక్కుల నుండి తీసుకువచ్చారు అని చెప్తూ ఉన్నటువంటిది. సర్వతా ప్రజా జన అంటూ చెప్పినటువంటిది. కాబట్టి అన్ని వైపుల నుండి జనాలు ఆయన పట్టాభిషేకానికి అవసరమైనటువంటి ఏర్పాట్లు అంటే ఆ అంటే ఆ శుభసూచకమైనటువంటి ద్రవ్యాలు సామాన్లన్నీ కూడా అక్కడికి తీసుకొచ్చారు అని చెప్పబడుతూ ఉన్నటువంటి శ్లోకం ఇక్కడ. ముఖ్యంగా ఆ బ్రహ్మతత్వ జ్ఞానము తెలిసినటువంటి ఋషులు బ్రాహ్మణులు పృథు మహారాజు యొక్క పట్టాభిషేకాన్ని ఏర్పాటు చేసినటువంటి సందర్భం. ఎందుకంటే ఇక్కడ దీన్ని బట్టి తెలుస్తూ ఉన్నటువంటిది మనకి భాగవతం ప్రకారంగా రాజుకు అధికారము అనేటువంటిది
మనం ఇప్పుడు చెప్తూ ఉన్నటువంటి ప్రజాస్వామ్య విధానంలో ప్రజల ఓట్ల ద్వారానే కాదు, బ్రాహ్మణుల ఆధ్వర్యంలో రాజ్యాభిషేకము జరుగుతూ ఉంది అనేటువంటిది భాగవతంలో మనకు తెలియచేస్తుంది. అంటే ధర్మబద్ధమైనటువంటి బ్రాహ్మణులు, బ్రహ్మతత్వం తెలిసినటువంటి ఋషుల యొక్క ఆశీర్వాదము మరియు భగవంతుని యొక్క అనుమతి వల్ల రాజ్య పట్టాభిషేకం జరుగుతూ ఉంది. అందుకే ఇక్కడ ఈ శ్లోకంలో బ్రహ్మవాదిభిః అనే పదం ప్రత్యేకంగా చెప్తూ ఉంటారు ఆచార్యులు. సో శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, రాజు బ్రాహ్మణుల సలహా మరియు వేద సూత్రాల ప్రకారం పరిపాలించాలి అనేటువంటిది. అదే రాజధర్మం, భగవత్ సేవలో భాగం రాజధర్మం కూడా. సో కాబట్టి మనకి వర్ణాశ్రమ విధానంలో ఉన్నటువంటి సమాజంలోని 4 వర్ణాలు కూడా పరస్పర సహకారంతో పనిచేసినప్పుడే శాంతి ఇవన్నీ కూడా సమృద్ధిగా లభిస్తాయి అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ మనం చూసేటువంటిది. సో కనుకనే మరి ఆయన యొక్క పట్టాభిషేకానికి ఏర్పాట్లు చేసినప్పుడు సమాజంలో ఉన్నటువంటి ప్రజలందరూ కూడా అన్ని వైపుల నుండి ఆయనకి సహకారంగా అన్ని రకాలైనటువంటి వాళ్ళు, అన్ని రకాలైనటువంటి సామానులు వారి వారి క్రమాన్ని అనుసరించి తీసుకొచ్చినట్లుగా ఇక్కడ సర్వతో జనాహ అంటూ చెప్పబడినటువంటి పదం. సో కాబట్టి ప్రజలందరూ కూడా స్వచ్ఛందంగా పట్టాభిషేకంలో పాల్గొన్నారు అనేటువంటిది. ఎందుకంటే వేణుడి యొక్క అధర్మ పాలన తర్వాత ప్రజలకు ధర్మం పట్ల ధర్మం యుక్తమైనటువంటి పరిపాలన రాబోతుంది అనేటువంటి ఉద్దేశంతో వచ్చినటువంటిది చెప్తూ ఉన్నారు ఇక్కడ. అలాగే తదుపరి శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశము మనం చూసినట్లయితే సరిత్ సముద్రా గిరయో నాగా గావ ఖగా మృగా. సరిత్ నదులు, సముద్రములు, గిరయా గిరులు పర్వతములు, నాగాహ సర్పములు, గావాహ గోవులు, ఖగాహ పక్షులు, మృగాహ మృగములు ఇతర జంతువులన్నీ, ద్యౌ ఆకాశము, క్షితిహ ధరిత్రి భూలోకం, సర్వభూతాని సకల జీవులు, సమాజ హృహు. సో ఉపాయనం, సో నానా విధములైనటువంటి కానుకలను తీసుకొచ్చారు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సరితః అంటే నదులు, సముద్రాలు. సో నదులు, సముద్రాలు, పర్వతాలు, నాగులు, గోవులు, పక్షులు, అడవి జంతువులు, స్వర్గలోకము, భూలోకము అంటే స్వర్గాది దేవత భూదేవి మరియు సమస్త జీవులు ఋతుమహారాజుకు కానుకలు సమర్పించారు. అదే సమాజంలో ఉన్న వ్యవస్థలలో పరస్పర సహకారంగా చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా ఇక్కడ మనకి వైష్ణవ వ్యాఖ్యానం ప్రకారంగా మరి నదులు దేవటం ఏంటి, సముద్రాలు దేవటం ఏంటి అంటే ఇక్కడ మనకి శాస్త్రాలలో నదులు, సముద్రాలు, పర్వతాలు ఇవన్నీ కూడా స్వయంగా ఇచ్చాయి అని అంటే దాని అర్థము వాటికి అధిష్టాన దేవతలు ఉంటారు. ఆ అధిష్టాన దేవతలు ఎవరైతే ఉన్నారో ఆ అధిష్టాన దేవతలు వచ్చి వాటి ద్వారా లభించేటువంటి సంపదలు ఉన్నాయి కదా మనకి, ఆ సంపదలను అవి ఇచ్చినవి అనేది ఇక్కడ అర్థం చేసుకోవాలి అని చెప్తూ ఉంటారు. మరి అంటే దీని అర్థము ప్రకృతి ఎంతో ఆనందిస్తుంది ఈ సందర్భంగా అనేది అర్థం చేసుకోవలసినటువంటిది. కారణం ఏంటంటే వేణుడి యొక్క పరిపాలనలో యజ్ఞాలు ఆగిపోయాయి, ధర్మం నశించిపోయింది. సో యజ్ఞ యాగాదులు ఆగిపోవడం వల్ల, ధర్మం నశించిపోవడం వల్ల వర్షాలు కురవవు. వర్షాలు కురవని కారణంగా భూమి తన సంపదనంతను కూడా దాచుకుంటుంది అని చెప్తారు. ఆ తదుపరి పృథువు ఈ భూమి నుండి సంపదలన్నీ కూడా బయటికి తీస్తారు అని చెప్పబడుతుంది. అది ముందు చూస్తాం మనం. సో యజ్ఞాలు ఆగిపోవడం, ధర్మం నశించిన కారణంగా భూమి తన యొక్క సంపదలన్నింటినీ కూడా దాచుకుంది అని చెప్తారు. అందుకే ప్రజలు కలత చెందినటువంటి పరిస్థితిని మనము వేణుడి యొక్క పరిపాలనలో చూసినటువంటిది. సో కానీ పృథు మహారాజు అవతరించడంతో ధర్మం పునరుద్ధరించబడినటువంటిది. సో మళ్ళీ యజ్ఞయాగాదులు పునఃప్రారంభమవుతాయి. కాబట్టి ప్రకృతి మళ్ళీ సమృద్ధిగా ఫలించడం ప్రారంభించింది అనే దీన్ని బట్టి అర్థం చేసుకోవచ్చు అని కూడా చెప్తుంటారు ఆచార్యులు.
ఎందుకంటే శ్రీల ప్రభుపాదుల వారు ముఖ్యంగా చెప్తూ ఉంటారు తాత్పర్యంలో, భగవంతుని ప్రతినిధి పరిపాలించేటప్పుడు ప్రకృతి సహకరిస్తూ ఉంటుంది. భూమి, నదులు, గోవులు మొదలైనవన్నీ కూడా వాటి శక్తి అనుసారము పరిపాలనలో మరి సమృద్ధిని ప్రసాదిస్తాయి అని చెప్తూ ఉంటుంటాయి. సో ఆ విధంగా మానవ సమాజము మరియు ప్రకృతి మధ్య సమతుల్యం ధర్మంపై ఆధారపడి ఉంటుంది. ఇదే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు ఆ 3వ అధ్యాయంలోని 14వ శ్లోకంలో చెప్తారు. అన్నాద్భవంతి భూతాని అంటూ, అన్నాద్భవతి భూతాని. హరే కృష్ణ. ఇంతకుముందు శ్లోకాలు చదవని వాళ్ళు ఎవరైనా ఈ శ్లోకం గుర్తుంటే 13వ అధ్యాయంలోని 14వ శ్లోకం, అన్నాద్భవంతి భూతాని. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ మనకి ఈ అన్నాద్భవంతి ఇక్కడ చెప్పబడుతూ ఉన్నాయి. అంటే అన్నం వల్ల సమస్త జీవులు జీవిస్తూ ఉన్నాయి. మరి ఆ అన్నము అనేటువంటి ధాన్యం, ఇక్కడ అన్నము అంటే ధాన్యాలు. సో ఈ ధాన్యం అనేది వర్షం వల్ల వస్తుంది, వర్షము యజ్ఞం వల్ల కలుగుతుంది. యజ్ఞము అనేటువంటిది వైదిక విధి నిర్దేశించినటువంటి కర్మల ద్వారానే ఉద్భవిస్తుంది అని, మరి ఎవరి ధర్మాన్ని వాళ్ళు సక్రమంగా నిర్వర్తించడమే యజ్ఞం అవుతుంది అంటూ భగవద్గీతలో భగవంతుడు చెప్పినటువంటి శ్రీకృష్ణ భగవానుల వారు ఆ కర్మయోగాన్ని వివరిస్తూ యజ్ఞము, ప్రకృతి, జీవనము మధ్య ఉన్నటువంటి దివ్య సంబంధాన్ని ఆయన మనకి యజ్ఞ చక్రము అని చెప్పుకుంటాం మనం. శ్రీల ప్రభుపాదుల వారు యజ్ఞ చక్రం అని చెప్తూ ఉంటారు. సో ఆ విధంగా మరి మనకి ఆ పరస్పర సహకారంతో జీవన విధానాన్ని గురించి చెప్పినటువంటి. సో కనుకనే ఇక్కడ నదులు, సముద్రాలు, పర్వతాలు ఇవన్నీ ఇచ్చాయంటే ప్రకృతి సహకరిస్తుంది అని అర్థం చేసుకోవలసినటువంటి సందర్భంగా చెప్తారు ఆచార్యులు. ఇంకా చెప్తున్నారు, ఇక ఆ విధంగా ఆయన యొక్క పట్టాభిషేకానికి ఏర్పాట్లు జరిగినటువంటి సందర్భంలో సహ అభిషిక్తో మహారాజః సువాసా సాద్వలంకృతః పత్న్యా అర్చిషా అలంకృతయా విరేజేగ్నిరివా పరః. సో సహా అంటే ఆ రాజు ఎవరు? ఇక్కడ పృథు మహారాజు. సో ఆ విధంగా పృథు మహారాజు వస్త్రాభూషణములతో శ్రేష్టంగా అలంకృతుడై, ఎందుకంటే ఆయన పట్టాభిషేకానికి జరిగినటువంటి ఏర్పాట్లలో అవన్నీ కూడా జరుగుతుంటాయి. ఆ విధమైనటువంటి ఏర్పాట్ల వల్ల మనం పెళ్లి ఏర్పాట్లు చేస్తున్నామంటే అన్ని చేస్తాం కదా, సంబంధించి పెళ్లి కూతురికి పెళ్లి కొడుకు కావలసిన వస్త్రాలు, నగలు అన్ని తెచ్చేసుకుంటాం. కాబట్టి పట్టాభిషిక్త ఏర్పాట్లు అంటే అన్ని వస్తువులకు వస్తున్నాయి, అన్ని వాళ్ళు తీసుకొచ్చారు అని అర్థం చేసుకోవాల్సినది. సో ఆ విధంగా పృథు మహారాజు వస్త్రాభూషణములతో శ్రేష్టంగా అలంకృతుడై పట్టాభిషిక్తుడయ్యాడు అని చెప్తున్నారు. అదే సమయంలో ఆయన యొక్క భార్యగా ఉన్నటువంటి అర్చి కూడా శ్రేష్టమైనటువంటి ఆభరణాలతో భూషితమైనటువంటి ఆమె. సో ఇప్పుడు వారిద్దరూ కూడా అగ్ని వలె ప్రకాశిస్తూ ఉన్నారు అని చెప్పబడుతూ ఉన్నటువంటి సందర్భం. సో అంటే ఇక్కడ ఆ పట్టాభిషేకం పొందినటువంటి పృథు మహారాజు శ్రేష్టమైనటువంటి వస్త్రాలు, దివ్యమైనటువంటి ఆభరణాలను ధరించి ఆయన భార్య అర్చీదేవితో కలిసి ఆమె కూడా దివ్యమైనటువంటి ఆభరణాలను ధరించి ఆమె వల్ల ఆభరణాలకే శోభన కలుగుతుంది అని ఇంతకు ముందే చెప్పబడినటువంటిది. సో వారిరువురు ఇప్పుడు మరో అగ్నిదేవుల్లా తేజోవంతంగా ప్రకాశించారు అని చెప్తుంటారు. సో ఇక్కడ అగ్ని వలె ప్రకాశించడము అంటే మనకి అందుకే చెప్తుంటారు, అగ్నిలో కడిగిన ముత్యంలాగా బయటకు వచ్చేసింది అని చెప్తుంటారు కదా. ఏదైనా జరిస్తే అంటే ఏవైనా ఉంటే వాటిని తొలగించుకున్నారనుకోండి, కడిగిన ముత్యం అగ్నిలో అంటే దానిలో బయటకు వచ్చేసిన లేదా కడిగిన ముత్యంలాగా. సో ఇక్కడ అగ్ని అనేటువంటిది పవిత్రతకు చిహ్నంగా చెప్తూ ఉంటారు, తేజస్సుకు ప్రతీక, అలాగే యజ్ఞానికి కేంద్ర బిందువు అగ్ని. సో ఆ విధంగా మళ్ళీ యజ్ఞాలు
పునర్ప్రారంభమయ్యాయి అనేటువంటిది. అలాగే పవిత్రత చేకూరింది, తేజోవంతంగా ఉంది. అంటే పృథు మహారాజు ధర్మాన్ని సంస్థాపించే చేసేటువంటి రాజు, ప్రజలను పవిత్ర జీవనానికి నడిపించేటువంటి నాయకుడు, యజ్ఞ సంస్కృతిని పునరుద్ధరించేటువంటి వాడు. అందుకే ఆ అగ్నివలే అని అగ్నితో పోల్చారు అని చెప్తారు ఆచార్యులు. సో ఇక్కడ అచ్చిదేవి కూడా ఆయనతో కలిసి ఉంది. అంటే సంపదలు కూడా ఆ లక్ష్మీనారాయణుల లాగా పృథు అర్చునులు మరి ఆ వాళ్ళ యొక్క సంబంధంతో ఆ రాజ్యం అంతా కూడా సుభిక్షంగా ఉన్నది అనేటువంటిది మనము ఇక్కడ తెలుసుకోవలసినటువంటి అంశము. సో ఆ విధంగా మనకి ఈ శ్లోకాలలో పృథు మహారాజు యొక్క పట్టాభిషేకము, ఆ సందర్భంగా ప్రజలు, ప్రకృతి ఇవన్నీ కూడా ఏ విధంగా మరి ఆ పట్టాభిషేకంలో నిమగ్నమై ఉన్నాయి, సంతసించాయి అనేటువంటి విషయము, ప్రకృతి ఏ విధంగా ఒక ధర్మపరుడైనటువంటి రాజు పరిపాలన చేస్తూ ఉంటే ప్రకృతి ఏ విధంగా సహకరిస్తుంది. ఎందుకంటే మనకి శ్రీకృష్ణ భగవానుల వారు మన కర్మయోగాలను గురించి చెప్తూ అక్కడ మరి ఎలా పరస్పర సహకారంతో అంతకుముందు చెప్తారు. సృష్టి ఆరంభంలో దేవదేవుడు అంటే ఆయనే మానవులను, దేవతలను, యజ్ఞాలను సృష్టించి పరస్పర సహకారంతో జీవించండి అంటూ సుఖమయ జీవనాన్ని మీకు అంటే ఒకరికొకరు సహకరించుకోవడం వల్ల సుఖమయ జీవనం వస్తుంది అని చెప్పారు. సో అందుకే ఇక్కడ ఈ అన్నీ సహకరించినప్పుడే మనకి సరైనటువంటి పరిస్థితులు ఏర్పడతాయి. ఆ విధమైనటువంటి పరిస్థితులు ఇక్కడ రాజ్యంలో ఏర్పడినవి పృథు యొక్క ఆవిర్భావం వలన అనేటువంటిది ఈ శ్లోకాల ద్వారా మనము తెలుసుకోవలసినటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద